Srangsalo rwngnogo rwngswrwngwi tongmani jorao khoroksa rwngswrwngnaini bokhorogo fan kwlai rwphaimani koktwma. Abo hai patimung patikha Umakanto English Medium School o. Paithago chwraino twlangjak IGM sakham nogo. Koktwmani bisingtwi sawi mankha, srangsalo Umakanto English Medium School o rwngswrwngwi tongmani achomsa bokhorok sakao fan kwlai rwphaimani bai o rwngswrwngnaini bokhorok phatiwi thangmani koktwma. Patimungni logi logino sago dukhu manaino twlangjak IGM sakham nogo. Patimungno rwgwi nukjakha phla kha phla. আমি ক্লাসে গেছিলাম, এরপরে আমি বোর্ডে কাজ করাচ্ছিলাম, লেখাচ্ছিলাম আর কি। এরপরে তো হঠাৎ করে ফ্যানটা পড়ে গেল, আমিও ঠিক করতে পারতাম না। পাখাটা কি অবস্থায় আসতো আগে? পাখাটা তো একটু স্লোভাবে চলতো আর একটু শব্দ করতো। আচ্ছা, তেমন তো অনেক, আরো অনেকগুলি ক্লাসে দেখলাম যে এমন স্লোভাবে চলছে বা লড়ছে, এমন কমপ্লেন করতেছে। আপনার এমন কি অসুবিধা হইতেছিল নি আগের থেকে? এমনি ফ্যানটা একটু স্লোভাবেই চলে, শব্দ করে। বাকি পাখাটার কথা আমি জানি না। চেঞ্জ করার কোনো পরিকল্পনা করতে বা আপনারা জানাইছিলেন নি ইয়াতে, হেডমিস্ট্রেস? হ্যাঁ, স্যারে জানাইছে। জানাইছিলেন? চেঞ্জ করছেন? কতদিন আগে জানাইছিলেন? এই তো বেশি দিন হয়নি। এবার বাচ্চাটা, যে বাচ্চাটা ব্যথা পাইছে, কই আছে এখন? এখন তো হসপিটালে। কোন ক্লাসের এটা? 3, ক্লাস 3। ক্লাস 3। বাচ্চাটার নাম? রাজদীপ দাস। রাজদীপ। স্কুলে আইছি, আইসা শুনি একটা ক্লাস 3 রোজের বাচ্চার মাথার মধ্যে নাকি ফ্যান ভাঙ্গা পড়ছে। আচ্ছা। হ্যাঁ, তো এইভাবে হইলে কি, এইভাবে আমরা বাচ্চারা স্কুলে পাঠামু? এটা তো এইভাবে তো স্কুলে পাঠান যেত না বাচ্চারা স্কুলে। তো এ নিয়ে আপনারা ওই স্যার তারার লগে কথা বলার চেষ্টা করছেন? স্যার তো নাই, স্যার তাইনে বোধহয় গেছে হাসপাতালে নাকি বাচ্চারা নিয়ে এসে, তাইনে আইলে তাইনে লগে কথাবার্তা কইবো। কি মনে করেন আপনারা, তো বিদ্যা যদি টাকাও দিচ্ছেন, পরিষেবা নিয়ে কি? না, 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 পরিষেবা ভালো না, পরিষেবা ভালো না, বাজে পরিষেবা। এর আগেও আমার বাচ্চারা একদিন বেঞ্চের থেকে টাইনা হেসরাইয়া তারা ইয়ে করছে, আমি কমপ্লেন করছি, কোনো অ্যাকশন নিচ্ছে না। কোনো পরিষেবা ভালো না। এটা সরকারি স্কুল, এভাবে যদি হয়, তো আপনারা গার্জিয়ান অভিভাবক হিসেবে কি মনে করেন ভবিষ্যৎ বাচ্চাদের নিয়ে? না, না, কোনো ভবিষ্যৎ কিভাবে হইব? এইভাবে বাচ্চারা যদি স্কুলে যদি ইনসিডেন্ট, একের পর এক ইনসিডেন্ট হয়, কিভাবে বাচ্চারা ইয়ে থাকবো? Rajakhor Agulini simi Omitni kokthum, Chini Khorang.